코를 고는 시끄러운 소리는 입과 코의 기도를 통한 공기의 흐름에 폐쇄가 있을 때 발생합니다. 이는 혀와 인두 상부가 영구개와 목젖이 만나는 부위에서 공기 흐름의 유착 때문에 발생하며 이들 구조물들이 숨 쉬는 동안 떨릴 때 코골이가 생기게 되고, 코고는 사람들이 적어도 다음 문제점 중에 하나는 가지고 있게 되죠. 첫 번째가 환자의 근육 조절 능력이 항히스타민제, 신경안정제, 술이나 수면제로 인해 과도하게 풀어지게 되면 혀와 목구멍의 근육이 축 늘어져서 공기 통로 위쪽으로 혀를 떨어뜨리고 인두 근육을 양쪽에서 기도 쪽으로 당기게 되면서 발생합니다. 두 번째로는 계절적인 알레르기성 비염이나 감기나 부비동 질환이 있게 되면 비강 폐쇄로 인한 코골이가 자주 나타나게 되는 것이고요. 그리고 커다란 편도와 아데노이드가 종종 어린아이들에게 있어 코골이를 유발하며 비만한 사람은 목구멍이 좁아져서 생기기도 합니다.